老細話共度時間並幹得半邊，個個好似冇錢俾你買煙，轉個頭佢就換咗架法拉利新款。話執笠就執笠，擺出個爛攤子，惡意嘅藉口留下一地嘅沙子，計好晒數攞咗寶藏，金線脫殼，剩低班苦主喺度對住空氣發呆發狂。永遠遲過月尾，所謂嘅架構重組其實係甩鬼，晒段信牌得幾咁有禮貌，轉個身佢哋已經喺酒樓飲緊貴酒，話執笠就執笠，擺出個爛攤子，惡意嘅藉口留下一地內發狂，誠信兩個字喺佢眼中係廢紙，反正法律牢籠多過佢嘅藉口，轉個馬甲換個名又再開張，繼續揾下一個善良嘅水魚幫忙。惡意執笠係門生意，佢哋奢侈嘅回憶，執笠執笠，執到幾時先夠？呢場戲幾時先散場？